앞쪽 벽면에 설치된 비상투과 장치를 이용하여 승무원에게 신고 주시기 바랍니다. 이번역은 동화역입니다. 내리실 문은 오른쪽입니다. This stop is Delphon. The station number is 157. The doors are on your right. 아니 형 때문에 내가 좋아해서 데리고 했잖아. 아니 나 쓰레기 버리거든. 아니 형 때문에 좋아해서 데리고 역입니다. 내리실 문은 오른쪽입니다. 인천 지하철 2호선으로 갈아타실 고객께서는 이번 역에서 내리시기 바랍니다. 한 폴리티크역 남천 캠퍼스로 가실 분 지상 3번 또는 지하 3번 1번 출구로 나가시기 바랍니다. This stop is Yuan, entrance on The station number is 156. The doors are on your right. Please be transferred to line number 2, entrance subway. 이 역을 타는 곳과 선로가 사이가 넓습니다. 내리실 때 조심하시기 바랍니다. Please watch your step. 척추 관절의 건강 테스트 목바로병원, 승기사거리 목바로병원으로 가실 분은 주안역 1번 출구로 나가시기 바랍니다. 안내 말씀드립니다. 연차 내 큰 소리로 대화나 통화는 최대한 삼가시기 바랍니다. 시끄럽다는 불편 민원이